ลุงดมเล่าเรื่องผีครับ เรื่องแมวดำในงานศพ ความเชื่อเรื่องอาถรรพ์กับวิญญาณที่ยังบ่ได้ไปไส ถ้าผู้ใดเคยไปงานศพตามต่างจังหวัด โดยเฉพาะงานศพที่ตั้งศพไว้หลายๆ คืนครับ สิฮู้จักกันดี กลางคืนนี่ก็สิบ่เงียบ มีการละเล่นต่างๆ เล่นการพนัน เป็นหมู่เจ้าภาพ เขาเอิ้นงานเฮียนดีนั่นเอง เสียงลมพัดผ่านต้นกล้วยตอนนั้นครับ เสียงสังกะสีดังแก๊ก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  เสียงหมาเห่าหอนจากท้ายหมู่บ้าน แต่มีอีกอย่างหนึ่งที่ผู้เฒ่าผู้แก่เพิ่นเตือนบอกลูกบอกหลานว่า เวลามีงานศพให้พึงระวัง อย่าให้แมวดำข้ามโลงศพเป็นเด็ดขาด เพราะหยังล่ะครับ เพราะว่าถ้ามันข้ามแล้ว คนตายอาจสิบ่ได้นอนอยู่แบบสงบ บ่ได้ไปแบบสู่สุคติที่ดี วิญญาณก็ยังห่วงอยู่แบบนั้น เป็นเรื่องที่อาถรรพ์ เป็นเรื่องที่ความเชื่อ บ้านหนองแสงเป็นหมู่บ้านน้อยๆ แห่งหนึ่ง มื้อนั้นมีศพที่กำลังตั้งศพอยู่บ้านนั้น บ้านนั้นก็เป็นบ้านของพ่อใหญ่คำสิงห์ พ่อใหญ่คำสิงห์นี่ลาวตายแบบกะทันหัน ล้มฟุบอยู่กลางทุ่งนาครับ คืนแรกของงานศพ ทุกอย่างดูปกติ มีคนมานั่งเฝ้า มีการสวด นิมนต์พระมาสวดอภิธรรม ตอนนั้นมีการ หลังจากที่พระกลับวัดแล้วก็มีการกินเหล้าเล่นการพนัน เป็นหมู่เจ้าภาพ แต่แล้วมีคนเห็นสิ่งหนึ่งที่โผล่ขึ้นมา นั่นก็คือแมวดำตัวหนึ่ง นั่งจ้องโลงศพ ตาบ่กระพริบเลยทีเดียว ตาของมันนี่ดำสนิท ขนนี่ตั้ง หางนี่กระดิกจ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 ิก ยายคำปุ่นถึงกับฮ้องออกมาอย่างเสียงดัง ไล่มันออกไปสู ไล่มันออกไป ไล่มันออกไปเลย อย่าให้มันเข้ามาใกล้โลงศพ ความเชื่อโบราณเล่าว่าแมวดำเป็นสัตว์เลี้ยงที่มองเห็นทุกสิ่งทุกอย่างที่คนด้วยตาเนื้อเฮานี่แหละมองบ่เห็น แต่สัตว์เลี้ยง เฉพาะแมวดำตัวนี้มองเห็น มันรับรู้ได้ถึงวิญญาณ และบางตำราบอกว่าวิญญาณของคนตายนี่แหละครับ สามารถสิงในแมวดำได้ โดยเฉพาะวิญญาณที่ตายโหง ตายที่ยังห่วงอยู่ ตายเพราะว่ายังมีเรื่องค้างคาใจ คนเฝ้าศพจึงเอาไม้กวาด เอาขวดน้ำไล่แมวดำตัวนั้นออกไปทันที แมวดำตัวนั้นก็ยังวนเวียนอยู่ บ่ได้ไปไส วนเวียนป้วนเปี้ยนป้วนเปี้ยนอยู่แถวนั้นล่ะ คนไล่ตรงไหนมันก็บ่ไป กระโดดไปกระโดดมาอยู่แบบนั้น คนในงานก็ต้องเฝ้าระวังให้ดี คืนที่สอง มื้อนั้น ฝนตกปรอยๆ ในงานศพครับ คนเฝ้าศพนี่แหละ โอ้ย เริ่มง่วงแล้ว เมื่อยแล้ว คืนที่สองแล้ว เพราะว่าเมื่อคืนนี่ก็ยันตี 3 ตี 4 ง่วง บางคนก็หลับ บางคนก็เมา ตอนนั้น ช่วงนั้นเป็นช่วงที่ตี 2 กว่าๆ อยู่ๆ ก็มีเสียงดังตุ๊บ แมวดำมันกระโดดขึ้นมาบนโลงศพ อยู่บนโลงศพนั่นแหละครับ มันนั่งอยู่โลงศพ สักพักบ่โดน มันข้ามโลงศพไปอีกฝั่งหนึ่ง มันมาแต่ไสอีกล่ะสู ทันทีที่มันก้าวเท้าลงแตะพื้นเท่านั้นล่ะ เทียนในหน้าศพที่ตั้งอยู่หน้าโลงศพนั่นแหละครับ เทียนนั่นดับฟุบลงไปทุกเล่ม ลมเย็นพัดวูบ ตอนนั้นฝนที่กำลังตกอยู่หยุดทันที บ่ฮู้ว่าเกิดอิหยังขึ้นครับ แล้วเสียงที่บ่มีผู้ใดอยากได้ยินก็ดังขึ้น เสียงเคาะดังก๊อกก๊อกก๊อกอยู่ข้างโลงศพ ทุกคนเมา คนที่หลับ ตาหลิ่วตาเหลือก เพราะว่าลากกันปลุกกันขึ้นมาเบิ่ง ก๊อกก๊อกก๊อก เสียงคือยังคนขยับโตอยู่ในโลงศพนั่นแหละครับ บางคนคิดว่าหูฝาดไปละมั้ง บางคนเริ่มสั่น ย้าน และแล้วโลงศพก็ขยับ ขยับ ฝาโลงกระดิกตึกตึกตึก เหมือนมีอิหยังบางอย่างมาดันอยู่ด้านใน เหมือนกับว่ามีคนมาดันอยู่ด้านในนั่นล่ะ ยายคำปุ่นทรุดลงกับพื้น สวดคาถาเสียงสั่นเลยทีเดียว อย่า อย่าออกมาเด้อ อย่า อย่าออกมาเด้อ ข้อยย้าน อย่าออกมา อย่าออกมา ยายคำปุ่นฮ้องแบบนี้ครับ แมวดำตัวนั้นยืนอยู่ปลายโลง หันหน้ามองทุกคน แล้วส่งเสียงร้องต่ำๆ ว่า เหมือนกับเสียงคนนี่คราง ฮ้องคล้ายๆ เสียงคนนี่แหละ แมวดำตัวนั้น ฝาโลงหยุดขยับเวลานั้น แต่บรรยากาศบ่คือเก่าคือเดิมอีกต่อไป คนที่นั่งอยู่ใกล้ๆ โลงศพ คนที่นอน คนที่เมา ต่างก็ส่างหมด ทุกคนตื่นขึ้นมา ตาจ้องไปที่โลงศพ เริ่มเห็นเงาของคนเดินไปมา ทั้งที่บ่มีผู้ใดลุกขึ้นตอนนั้น ทุกคนเหมือนกับว่าโดนสะกดจิต นิ่งไปเบิด บางคนเห็นพ่อใหญ่คำสิงนี่แหละ ยืนอยู่ใต้ต้นกล้วย มองมาที่งานนี่แหละ มองมาที่บนบ้าน บางคนก็เห็นเป็นหน้าพ่อใหญ่คำสิง แต่ละคนเห็นบ่คือกัน คืนเดียวกันนั่นเองครับ มีคนถูกผีอำ ผีเข้าฝันว่าพ่อใหญ่คำสิงนี่มาบอกว่า กูยังบ่อยากไป กูยังบ่อยากไป กูมีแนวห่วงอยู่ กูยังบ่อยากไป กูบ่อยากไป เช้ามื้อต่อมา พระต้องนิมนต์พระมาอีกครั้งหนึ่ง ต้องมาสวดเอาสายสิญจน์ เอาผ้าขาวมาผูกโลงศพอีกครั้งหนึ่ง มีการจุดธูป 16 ดอก เรียกขวัญ บอกกล่าวเจ้าที่ แมวดำตัวนั้น บ่มีผู้ใดเห็นมันอีกเลยมื้อนั้น บางคนก็ว่ามันหายไปตั้งแต่เช้ามืดแล้ว บางคนก็ว่าเห็นมันนั่งอยู่บนอันยอดไม้ มันขึ้นไปบนเทิงต้นไม้น่ะแหม แล้วกระโดดหายไป บ่ฮู้ว่าไปไส หายไปไสละสู ตามหามันแมวดำตัวนั้นแหม พ่อใหญ่คำสิงถูกเผาในมื้อที่สามเลยครับ หลังจากมื้อนั้น หมู่บ้านกลับมาเงียบสงบ แต่บ่มีผู้ใดลืมคืนนั้นได้อีกเลย คนเฒ่าคนแก่จึงเตือนลูกเตือนหลานอยู่เสมอว่า งานศพให้พึงระวัง บ่แม่นว่าแค่เป็นงานศพธรรมดาของคนเป็น แต่มันอาจจะเป็นทางผ่านของคนตายก็ได้ และถ้าเห็นแมวดำในงานศพ อย่าคิดว่าเป็นแค่สัตว์หลงทางหรือว่าสัตว์เลี้ยง ให้นำมันออกไป ไล่มันไปไกลๆ ให้พ้น หรือว่าจับขังไว้ เพราะบางทีสิ่งที่อยู่ในร่างของมันอาจสิบ่แม่นแมวอีกต่อไป เรื่องนี้เป็นเรื่องที่มีความเชื่อส่วนบุคคลครับ โปรดใช้วิจารณญาณในการรับฟังรับชม แต่ถ้าหากมื้อใดคุณไปงานศพแล้วเห็นแมวดำจ้องโลงศพอยู่แบบนั้น โดยที่บ่กระพริบตา คุณกล้าไปไล่มันบ่ ฝากคอมเมนต์ใต้คลิปนี้ มาเล่าสู่กันฟัง เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ